빨리 끈 다음에 이제 이걸로 온기를 좀 줄이고 아예 딱 꺼야겠다. 아, 배 진짜 뜨겁네. 이게 언제 개선이 뜨겁네. 나오는 거야 지금. 그게 그건 같다. 언제 개선인 같다 이게. 맞아? 응. 식감만 가면은 빨리 언제 개선 떼라고 막 그래. 이렇게 막 앞에서 막 앉아 있잖아. 땡이 앞에서 불 집어넣기 전에. 솔 냄새 나지? 아 그걸 해서 그런 건가? 이게 필요한 거 있었구나. 따뜻해? 종삼아. 다음부터는 너 돗자리를 갖고 와. 소금 향도 많이 나. 종삼. 따뜻해? 안녕하세요 여러분, 윌라이프 코리아의 수영입니다. 오늘 저는 캠핑을 여수에 있는 한 작은 바닷가 마을로 왔어요. 지금 도착하니까 이렇게 어두워졌는데 겨울 캠핑은 역시 좀 빨리 출발해가지고 좀 사이트도 잘 보고 그래야 될 것 같은데 지금 되게 저녁이에요. 근데 내일 해 뜨면은 여기 좀 괜찮을 것 같아요. 그래도 지도를 보고 왔는데 오늘 되게 웃겼어요. 제가 오려고 했는데 처음에 막 가족들한테 가자고 같이 나가자고 막 하니까 다들 별로 오기 싫어가지고 막 미적미적거리다가 갑자기 또 한 명이 가겠다고 하니까 자기도 가겠다고 막 다들 그래가지고 결국엔 다 같이 왔습니다. 처음엔 막 오기 싫어해가지고 저 혼자 오려고 했거든요. 그래서 되게 오늘 처음에 간단하게 오려고 해가지고 안 가져온 것도 되게 많고 이런데 오늘 되게 메뉴도 부침개 먹고 고구마도 구워 먹고 또 김치찌개 원래 삼겹살 구워 먹으려고 갖고 왔는데 그릴을 안 갖고 왔어요. 불판을 안 가져왔어요. 쫑삼이 이리 와. 쫑삼이도 같이 왔습니다. 이리 와. 쫑삼 안 추워? 이리 와봐. 고구마 몇 개 갖고 왔어, 엄마? 많이 가져왔어? 잘 되는 거 가져왔어. 빨리 이거. 이건 정수야 도 고구마 넣어도 될 것 같은데? 이제 쑥 됐으니까. 제일 큰 걸로 없다. 그래, 친구. 빨리 먹어. 줘봐. 뭘 좀 넣어야지. 있으세요? 아, 넣었구나. 예, 안에 띵글이 있어. 그 홍합 넣었다고? 다 녹았어? 그렇구나? 여기를 보세요. 하나, 둘, 셋. 오. 탔다고? 금방 끓인다. 그러게. 난 안 먹는다 좀 맛있네. 계란 넣으면 더 맛있을 텐데. 종삼이 나만 쳐다보면 좋다. 밥이 엄청 단데? 어? 밥이 달다. 달아? 아빠가 해갖고. 엄마가 한 거 아니야?
아빠가 불조는 아빠가 했다고. 응, 잘했어. 이게 탔지? 탄 냄새 나서 얼른. 근데 탄맛이- 누룽지 탄맛이 안 나, 하면 돼. 근데. 응, 탄맛이 안 나. 그냥 완전 딴 건 아니고 누렀나 봐. 조금. 어찌가 뭐냐. 그 금김치다고 했냐. 금김치. 죽는다고? 맛있어서 죽는다고? 응. 마약 김치가 돼버려. 응. 뒤에다 묻어놨다 땅 파갖고 지금 우리 뒤에 그 옹달샘 옆에 시골에 딱 3년. 옹달샘 있어 뒤에? 응. 물이 있어 지금 이거. 이게 안 가봤냐? 응? 不安定だけど集中する分かえっていつもよりうまく焼けたりしない 근데 이불 카메라 안 저기 가져왔지? 그뭐 아니, 나는 이거 입고 자면 되고. 여기 있었다. 야, 조금만 니 죽이면 좀 그렇다. 같이 나눠 먹어야. 아, 다 줄라 그랬는데. 엄마도 먹고 싶다, 이 말이야? 아, 이거 먹어. 똥삼 하나. 이거 줄게. 이거. 똥삼이 한입 줄까? 이거 해보고 싶었는데. 똥삼이? 줘. 아니 차에 들어가나 이게? 우리 똥삼이야. 아, 들어가겠지. 이거 밥이 저 숟가락이 돼서. 이 숟가락 어디 갔나? 딱 들어가겠다. 똥삼이 숟가락이라고? 응. 엄청 잘 먹지. 아, 먹지 뭐하나 그래. 얘 고구마 엄청 좋아해. 우리 실컷 먹었잖아. 뜨거우니까 이걸로 까도, 집게로 까도 돼. 밑에 내려봐요. 무 냄새 나는데? 호일? 응. 빨리 식어놓을걸? 이제 답답한 거 없다 이제 더. 이 속에 것이 뜨겁지. 싫은 거 같은데? 영선이? 다 익었다. 알았어. 우와. 나이프로 잘라볼까? 내가 싶은데. 근데 무가 타기는, 그지? 껍데기만 타면. 껍데기가 더 좋지. 꼭 근데 좀 냄새가 괜찮은데? 간장에다 졸인 냄새야. 스테이크. 무 스테이크. 오! 푹 들어간다. 아니 근데 물을 왜 가져온 거지? 내가 그냥 어디 도구로 들고 간 거야. 아, 그 안에 있었어? 소자리 같이 생겼다냐. 아무거나 다녀. 안경 안 껴. 나는 정갈자리는 찾을 수 있어. 정갈자리 찾을 수 있다고? 어디 정갈자리가 옆에 있냐? 쪼글걸? 어디 저 옆에 1, 있어? 2, 3, 저 이거? 이렇게. 하나, 둘. 아, 근데 더 선명해야 보일 것 같은데. 이것이 이천갈이냐? 가운데 세 개 있고 아닌 것 같기도 가에 하다. 사다리처럼 네 개인가 다섯 개, 네 개가 먹어볼래? 있고 어? 이게 정갈이다냐? 들어봐, 나 별자리 없어. 하나 별, 두 별, 셋 별, 넷. 이거 이어플 아닌가? 여섯 별, 일곱 별, 여덟. 밤에도 막 구름이 보이네. 별이 나오려나? 별 하나가 나온다, 저기. 그치? 이거 별 봐봐, 여기 카메라에. 이거, 별 나오지? 불빛이니까. 이게 더 따뜻하네? 불보다? 진짜? 난 불처럼 항상 타올라야 될 줄 알았어. 여기서 그 온도계산인가 그게 나와주는가 보다. 아, 좋다. 쫑삼이도 그냥 밑에 앉아가지고 쬐고 있어. 숯가마 긴장 피로를 이렇게 풀어야겠구나. 우리 따로 없네. 그 숯가마 그런 데 가면 몸에서 일부러 막 이러고 있으면 땀도 막 푹 나오고. 여기서 땀 흘리면 진짜 찜질방이다. 따뜻해? 너 그러다 엉덩이 탈 수도 있어. 우리는 이렇게 바로 막을 게 아니라 이렇게 해가지고 앞에만큼 안 돼요. 뜨거운데 지려주니까. 불을 생각보다 빨리 꺼야겠다. 장작을 계속 추가하지 말고. 더 많아지네. 나? 응.
잠은 안 와. 늦게 자가지고 잠 안 오지. 잠아? 늦게 자면 늦게 일어나가. 뜨거 진짜 뜨겁다. 그거 손 대지 마, 진짜. 재밌어. 부장님은 즐기시구나. 어쩌고. 아니면 네 밑에서 같이 셋이 자던가. 왜? 어? 안 춥지, 셋이 자도. 아니, 아까 아빠 안 왔다면 우리 셋이 밑에서 자면 되겠다. 내가 그랬거든. 아이, 김재현이랑 같이 자면 춥지. 그러니까. 한 명은 위에서 자야지. 근데 우리 4명도 잤잖아. 저기서? 저기서 4명 잤어? 처음에. 아니야, 영화만 봤지. 자진 않았어. 그랬어? 나랑 대현이 나가서 잤잖아, 텐트에서. 그러니까 나 혼자 가겠다 그러니까 측은지심으로 같이 오는 느낌들 있잖아. 근데 그것도 한 명도 아니고 한두 명도 다 같이 우리는 갑자기. 반대 입장에서 왜? 네가 튕기는 것 같아 또. 아, 그지. 그러니까 내가 일부러 무슨 약간 자존심 때문에 아, 그러면 오지 마. 막 약간 이런 느낌인 줄 알았지. 근데 사실 난 진짜 아니야. 진짜 혼자? 아, 왜 혼자 와야지. 영상은 솔직히 더 잘 찍히거든. 근데 혼자 이러고 있으면 그잖아. 안 그런데? 혼자 이러고 있진 않지. 이러고 있지. 혼자 찍을 때는.